목이 뻐근한거든요. 저기 목이 잘못 떠서 아, 예. 돌릴 수가 없어서 그러네요. 네. 그러다 궁금해 하실까봐. 네. ABC 뉴스입니다. 듣고서 알려주세요. 뭐 다시는 들으시는 만큼만. Plenty of meetings, the European... After a week and plenty of meetings, the European Union has finally decided to impose sanctions on Russia to take effect on Friday, Brussels time. While the final details are not yet known, it's believed they'll restrict the access of Russia's big oil companies to financial markets and expand the list of people and companies banned from the bloc. And even though the EU says the measures might be reviewed next month, depending on what happens in Ukraine, the Kremlin has vowed to retaliate, as Europe correspondent Mary Geeran reports from Moscow. 어제까보다 어렵죠. 정치 뉴스입니다. After a week and plenty of meetings, the European Union has finally decided to impose sanctions on Russia to take effect on Friday, Brussels time. While the final details are not yet known, it's believed they'll restrict the access of Russia's big oil companies to financial markets and expand the list of people and companies banned from the bloc. And even though the EU says the measures might be reviewed next month, depending on what happens in Ukraine, the Kremlin has vowed to retaliate, as Europe correspondent Mary Geeran reports from Moscow. 마지막입니다. 주는 회심의 미소를 알리는 어이가 없어. After a week and plenty of meetings, the European Union has finally decided to impose sanctions on Russia to take effect on Friday, Brussels time. While the final details are not yet known, it's believed they'll restrict the access of Russia's big oil companies to financial markets and expand the list of people and companies banned from the bloc. And even though the EU says the measures might be reviewed next month, depending on what happens in Ukraine, the Kremlin has vowed to retaliate, as Europe correspondent Mary Geeran reports from Moscow. Yeah. 저기 레이나. 네. 고개를 숙이고 있어. 네, 뭐래요? 들리는 거요? 네. 유로피언 유니언하고요. 네. 그 다음에 임포센션. 임포즈라는 단어가 있어요. 임포즈. 센션? 센션. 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 야, 좋다. 센션. 그 다음에 리텔리에이트. 예, 리텔리에이트. 센션이 뭐예요? 제재. 제재. 그렇죠. 이코노믹 센션이라 그러면 이제 경제 제재. 그래서 리텔리에이션이요. 혹시 아세요? 따라 해보세요. 리텔리에이션. 리텔리에이션 보복입니다. 보복. 그림이 좀 그려지죠? 예. 일단은 그 센션하고 리텔리에이션이라는 단어 알았어요, 레이나? 안 센션은 모르고요. 네. 리텔리에이션. 알았어요? 센션이든 뭐 이제는 저희 뭘 짚고 넘어가려면은 그 단어를 몰라서 소리는 들을 수 있어요, 사실. 정확히 못 들어서, 단어 알고 있으면 좀 더 쉽게 들을 수 있다 뿐이지, 몰라서 그 소리는 들을 수 있는 게 맞는 거예요, 논리적으로. 준, 그 다음에. 저 들은 거 없어요. 주인공들이 빠졌잖아. EU, European Union. European Union 나오고 또요, 주인공들. Big Oil Company. Oil Company가 나오고 또. 러시아. 네? 러시아, 아니, 러시아. 아, 러시아. 네. 이제 그러면 주인공들은 나왔어요. 뭐 보복을 하는 것 같은데 뭐 방향만 잡으면 될 것 같아요, 그렇죠? 뭐 어떻게 해야 돼요, 아무나? 그죠? 네. 혹시 유럽연 유니온이 네. 러시아에 네. 보복을 그 하겠다? 제재를 한다는 거 아니에요? 제재 제재를? 예. 뭐 뭐라 하지 마지막에? 컴퍼니 뭐 컴퍼니? 밴드하고 불러 뭐라고? 밴 금지시키고 뭐 그런 거? 어, 뭐 또 추가하실 거? 뭐 저도 대략 그런 뭐, 네. 뭐 플랜트 오브 미팅 끝에 네. EU가 네. 러시아 경제지를 준비했고 네. 네. 이건 프라이데이서부터 어느, 네. 어느 도시 시간 기준으로 맞아요, 맞아요. 네. 프라이데이부터 네. 뭐 할 것 같고 네. 그 내용은 아직까지 뭐 정확하게 알려졌진 네. 않지만 네. 뭐 이런 식으로 해서 쭉 이제 나오는데 유럽과 우크라이나 관련해서 뭐 네. 얘기 나오고 네. 유크라인은 유크레인 유크레인이래요. 우크라이나 아니 유크레인인데 유크레인 이게 뭔 일이 있었죠? 그 크림반도. 크림반도. 예, 네. 그것도 있었고 그것도 이제 또 뭐가 있었죠? 예,
앞으로 probably 예 month 건가요? About 2 months ago. A Malaysian passenger plane 격추됐다는 거예요. 격추됐다. 격추됐다. 총 맞았다면서 was shot down 이래요. Passenger plane 그러면 이제 여객기죠. 여객기가 shot down 되죠. Over somewhere in Ukraine에서요, 그렇죠? 그래서 그런 어떤 그런 것들 때문에 지금 그 다음에 크림반도 얘기도 있었고요. 그래서 지금 경제 제재를 취하겠다 그랬더니 마지막 리테일리에이션 왜 나왔을까요? 그럴 경우에 이제 그 네. 얘네들이 그 러시아가 가장 강력하게 갖고 있는 게 이제 네. 가스 밸브 장문. 그렇죠. 네. 네. 그거 이제 보복 관련해서 네. 뭐 얘기가. 가스 밸브 장문다는 얘기는 사실 없긴 했는데 네. 이제 러시아가 이제 보복을 하겠다. 가만히 있지 않겠다. 그런 얘기. 지금 이제 그 어떤 상식적인 것들이 어떤 이런 것 이해하는데 도움이 되게 많이 된 걸 지금 증명을 했어요. 지금 그렇죠. 상식의 영어로 뭐예요? Common knowledge. Common knowledge? 반반, 네. 상식하면 제일 먼저 떠오르는 단어는? 아? 뭐죠? 많은 분들이 힘들어 딱 걸리는데 누가? Common sense라고 그러잖아요. Common sense. Common sense는 아니고, Common sense가 있고, 뭐 이런 걸 쓰고 있어. 그러니까, 어려운 단어가 있는데. Common sense가 있고, 상식은, 우리가 얘기하는 상식은 general knowledge예요. General. 일반적인 지식. 예요. 상식이 우리말에 그러니까 두 개 있는 거예요. 공무원 시험에서 보는 그 상식은요. 일반 상식은 예? 통일이 아니 삼국 아니 신라가 통일을 했다 이게 한 상식이잖아요. 그거는요. 제너럴 알겠지. 그럼 커먼 센스는 뭐예요? Way of actually acting in a certain way in certain situation. 예? 어떤 방법, 행동 양식 이상 어떤 상황에서 이렇게 행동해야 되는 거. 딱 common sense예요. 내가 이렇게 상식이 없냐? 그건 뭐예요? common. 그러니까 가만 있어봐. common sense하고 general knowledge가 있는데 한국말에 두 개잖아요. 상식이 없으면 뭐 상식적으로 그렇게 하는 게 말이 돼? 그럼 뭐예요? 위험하죠. sense가 없는 거고. 네. 야, 그거 당연히 그 삼국 통일은 신라가 했지. 그걸 몰라? 그거는 general knowledge인 거예요. 지금 이제 아까 여기서 그 지금 뭐 가스를 잠근다 그랬잖아요. 그런 얘기 여기 없는데 신문 기사를 보고 보다 보면은 이제 그런 게 나오거든요. 그래서 이제 그걸 이제 제너럴 알리지 덕분에 또 쉽게 들을 수 있었던 겁니다. 사실요. 예. 하나씩 들어볼게요. 예. 보지 마시고요. After a week and plenty of meetings, the U. After 뭐요? A week인데 그 다음에 plenty of meeting 이후에. After a week and plenty of meetings, the European Union has finally decided to impose sanctions. Finally decided to. First. 그 다음 단어는 뭐였어요? First. Of meetings, the European Union has finally decided to impose sanctions on. Impose. Impose는요, 법률이나 어떤 제재를 그 기본적으로 두다예요, 두다. Pose. 위치에 두다라고 해서 이제 실행하다 정도로 보면 돼요. 법률 따 어떤 그런 뭐라 그래요? 제재 따위를 가하다 정도로 보시면 됩니다. 일단요. In Union has finally decided to impose sanctions on Russia to take effect on Friday, Brussels time. Take effect는 이제 효력을 발휘하다는 뜻이고, Brussels time. 브뤼셀이 어느 나라예요? 벨기에 수도. 벨기에 수도예요? 네. 그렇죠. 제너럴 알리지가 불만해서 아셨던 분. The capital city of 벨기에가 아니면 뭐예요? 벨지움이죠, 벨지움. 어쨌거나. 알고 계셨던 분, 저 몰랐었어요. 네. 네. 오늘 상식이 뛰어나신 분들이 많네. 조, 분발, 파이팅! 그래서, 예, 브러스를 타임으로 그랬대요. 예. Decided to impose sanctions on Russia to take effect on Friday, Brussels time. While the final details are not yet known. While the final details are not yet known. 아직 그 while이 동시에라는 뜻도 있지만 반면에라는 뜻도 있죠. 있어요. 반면에 그런 뭐 final detail 그러니까 구체적인 어떤 그런 사항은 아직 뭐 결정된 것이 없지만 알려지지 않았지만 그런 얘기고요. While the final details are not yet known, it's believed they'll restrict the access. It's believed.
그런 불안하나 대초 동사가 있었거나 뭐가 있었을 것 같은데. Yet known, it's believed they'll restrict the access. They will restrict. Restrict는 제한하는 거죠. Access. Access는 접근이죠. 뭐의 접근이요? It's believed they'll restrict the access of Russia's big oil companies to find. 러시아의 big oil company가 그런 거 제재를 가했다 어디에다가? Natural markets. Natural markets. It's of Russia's big oil companies to financial markets. Financial market. To financial markets니까 어떤 금융적인 어떤 그런 이렇게 지원을 받거나 그런 걸 제재를 하겠다는 얘기입니다. 접근을 못하게끔. 예. And expand the list of people and companies banned from the block. Expand the list of people. 그러니까 이제 리스트를 늘린다는 얘기는 이제 아까 거기 그 뭐야 제재를 가하는 사람들, 제재 당해야 될 회사와 사람들을 이제 늘려갈 것이고. Not yet known. It's believed they'll restrict the access of Russia's big oil companies to financial markets and expand the list of people and companies banned from the block. Yeah, banned. 동사 친구예요. Companies banned from the block. Block이라는 단어 아세요 혹시요? Yeah. 이제 무슨 그 경제 연합 같은 거 할 때 block이라고 그러죠. 비슷한 성향을 가진 하나의 목적으로 모여진 집단을 얘기해요. 근데 이제 그게 여기서 그 집단 이유를 얘기하는 거예요. 유럽의 유니언을 얘기하는 건데 거기서 나중에 나오고요. 소리만 집중하세요 지금요. To people and companies banned from the block, and even though the EU says the measures might be, even though the EU says measures, measure가 뭐예요? Measure. 제도, action 그런 뜻이 있죠. 지금 어떤 action을 취하기로 했잖아요 지금. Sanction 그거 action이. And even though the EU says the measures might be reviewed next month, might be reviewed. 그러니까 다시 한번 우리가 재고를 리뷰 다시 보는 거잖아요. 재고할지도 모르지만 depending on what happens in Ukraine. Depending on what happens in Ukraine. 우크라이나에서 뭐 반응이 어떻게 오는지에 관해서 그에 따라서 우리가 다시 한번 재고해 볼 수 있지만 the Kremlin has vowed. Kremlin. 그 러시아 그렇죠. 거기서 동사는 뭐죠? Says the measures might be reviewed next month depending on what happens in Ukraine. The Kremlin has vowed to retaliate. Vow 아세요 혹시요? V-O-W? Vow는요 맹세하다 뭐라는 뜻이 있어요. 약속하다, 맹세하다. 뭘 약속한 거예요? 중요한 거는요. In Ukraine, the Kremlin has vowed to retaliate as 네, Europe correspondent 보복을 하겠다고요. 라고 얘기합니다. 지금요. 한번 볼게요. 스크립트요. 이유 30번 상공고에 난 못하고요. 이유가요, impose입니다. 뭘요? Sanction을. 그러니까는 러시아가 뭐라 그래요? 말해 뭐라고요? 대시받을겠죠? Says that 우리 보복할 거야 그러면 이런 얘기고요. 일주일 이후에 그다음에 많은 충분한 어떤 회의 이후에 유럽연 유니언이요 has decided가 동사지요. Finally는 당연히 부사겠죠. 첫 번째 문법동사 뒤에 들어갔으니까요. 결정했습니다. To ER이고요. Impose, 가하는 겁니다. 뭐를요? Sanction, 제재를. 어디에다가요? 어디에 제재를 가야다. Sanction 밑에다가요? Ban이라고 적어요. 혹시 Ban. B-A-N. Ban은 뜻이 뭐죠? 명사로서? 금지죠. 금지. 어떤 금지를 가하는 거 있잖아요. 그럴 땐 다 on이 나와요. 여러분들이 영어를 좀 많이 보시다 보면 비슷한 뜻을 가진 다른 단어의 전치사가 똑같은 게 나와요. 그래서 그런 공통점을 나중에 한번 보시라고요. 그래서 금지를 가할 건데요. 어디에 금지요? 러시아에. 그러니까 금지가 아니고 뭐예요? 제재를 가할 겁니다. 투합에 끊으시고요. 근데 sanction은 뭐 할 겁니까? Take effect. 뭐예요 이게? 뭐라 그래요? 발효라고 보면 되죠? 효과가 난다는 얘기니까. Effect는 결과죠. 그래서 발효 정도로 보면 되겠습니다. Friday에요. Brussels time에요. While은 아까 제가 반면이라고 했어요. 반면에 그 최종 세부 사항이 아직 알려져 있지는 않지만 그 정도로 보시면 돼요. 알려져 있지는 않지만 It's believed that이 빠졌습니다. 그들이 restrict, 제한할 겁니다. 뭐를요?
목적어는요, The Access of Russia의 Big Oil Company가 목적어인데요. 그 Access는 접근이지요. 접근을 제한하는 거예요. 어디에 접근, 그래서 2가 나온 거예요. Access to 이렇게 연결되거든요. 이게 2가 나온 이유를 아셔야 됩니다. 그래서 제한을 할 건데, 러시아 오일 컴퍼니의 그런 접근, 어디를 접근해요? 재정 파이낸셜 마켓이라는 그래서 은행 같은 걸 얘기하는 거겠죠. 거기에 접근을 막을 것이며, 그 다음에 expand, 거기 they will에서 연결되는 거예요, 지금요. restrict 위에다가 1번이라고 적어보세요. restrict 위에다 1번. 그 다음에 expand 2번이에요. 연결되는 겁니다. 위에서부터 확장시킬 겁니다. 뭐를요? list of people과 그 다음 회사들인데, 밴드는 동사 친구예요. 끊으세요. from the block. 그 제가 한글로 친절하게 적어놨고요. 그럼 이제 볼게요. 아까 저기 숙제 하나 제가 이제 말씀드린 거 빼먹었는데, decide, 첫 줄에 맨 오른쪽에는 decide to 동사 원형 있잖아요. 숙제입니다. 워낙에 뭐 많이 쓰는 구조라, 현재 완료가 여기 나와 있잖아요. 그쵸? 현재 완료를 많이 쓰죠. 왜요? 뭐 결정하면은 나 결정했다라고 얘기하잖아요. 그쵸? 그래서 has decided to 동사 원형. 나 한국에 들어가기로 결정했었는데요. I've decided to go back to Korea죠. 그러면은 조 한국에 돌아가지 않기로 결정했었는데. I have decided not to go back to Korea. Good. 예. 부정도 숙제예요. Not to. 도모하지 않기로 결정한 것도 숙제입니다. 그건 그렇고요. 그 다음에 이제 하나씩 제가 해석을 했으니까 설명을 좀 하겠는데요. It's believed that 주어 동사도 숙제입니다. 지금 저기 역기적인 그녀, 그녀 발음 확실해야 돼요. 역기적인 그녀라고 할 뻔한 적이 있어가지고, 역기적인 그녀 주제곡에 그 신승훈이 부른, 신승훈 가수 신승훈이 부른 노래가 뭐죠? I believe 그러면서 I believe 하잖아요. 그렇죠? 근데 여기 수동태를 썼습니다. It's believed. 쓴 이유는요? 이건 말해졌다. 말해졌다. 그러니까 왜 하필 수동태를 표현했을까? 수동태를 쓰는 이유가 큰 이유가 또 하나 있어요. 그냥 이건 수동태로 밖에 표현이 될 수 없는 것도 있고, 일부러 수동태를 바꿔서 쓰는 경우도 있어요. 능동으로 써도 상관이 없지만, 이유는요, 객관성을 높이기 위해서는 거예요. 내가 믿는 거거나 어떤 주체가 믿는 게 아니고, it's believed 하면 이것이 믿어진다라 그래서 다른 사람들도 그렇게 많이 듣는다는 얘기예요. 만약에 I believe that he is gay라 그러면요, 내가 믿기에 그가 게이야. 그럼 굉장히 주관적이잖아요. 근데 만약에 제가 It's believed that he is gay 라 그러면 그가 게이라는 것이 굉장히 객관성 있게 표현이 돼요. 그런 이유로 굉장히 많이 씁니다. 특히 IELTS 시험 같은 거 보시면, 그 이제 IELTS 시험 같은 거, IELTS 시험에서 여러분들 에세이를 쓸 때 물론 말장난, 누가 따지면 누가 물어보면 말장난일 수도 있어요. 분명히 내 생각을 쓰면서 점수를 받기, 점수 더 높게 점수를 받기 위해서는 객관적으로 쓰면 좋아요. 그래서 I believe that the rich people should pay more tax 라고 말하면 나의 주장이 굉장히 강한 거고, 근데 이제 이런 사실이 뭐 그렇죠, 뭐 it's believed that 뭐 many people think that 뭐 나오거나 수동태를 쓰거나 또는 it's generally true that 주어 동사를 하면 객관성이 높아지거든요. 그러니까 뭐 지금 얘기가 딴 데로 살짝 가는데, 여기서는 순전히 객관성을 높이기 위한 방법이에요. It's believed, 믿어진다. 내가 믿는 게 아니고 이렇게 믿고 있는 사람이 많다라는 얘기거든요. 그래서 숙제예요. It's believed that 주어 동사도요. I believe that he was born in Osaka 그러면요. 나는 그 사람이 오사카에서 태어났다고 강력하게 믿어 라는 얘기고, It's believed that he was born in Osaka라 그러면 많은 사람들이 그렇게 믿는다는 얘기예요. 이게 달라지고요. 그들이 제안할 겁니다. 뭘요? 액세스에 나왔고요. 아까 해설을 일단 했습니다. 밴드 있죠. 동사 친구를 이제 끊으라고 했죠. 밴드의 시제는 그럼 뭐랑 같아요? 해석을 한번 볼게요. 제안을 할 건데, 제안을 하고 뭐를 할 겁니까? 동사 두 개 나오고 expand 할 거죠. 그렇죠? 할 거라 그랬어요. 이런 리스트를 점점 넓혀갈 거라 그랬습니다. 그 블록으로부터 금지된 리스트를 늘려가겠다는 거예요? 아니면 그 밴 되는 사람들이 앞으로 늘어날 거란 얘기예요?
밴드 시장이 뭐랑 같아요, 그러면요? Will expand랑 같다는 얘기예요, 저는요. 저는 앞으로 금지될 사람들 그 리스트를 늘려가겠다는 얘기입니다. 감사하셨죠? 네. 그렇게 굳이 쓰면요. 컴퍼니스, 프로 쓰면, 프로 써볼게요. 앞에가 사람 누나하고 사물도 나오네요, 그렇죠? 그럼 일단은 뭐로 가볼까요? 대수 가볼까요? 대. 대. 프로 쓰면요. 접속사 대 나왔고. 대. Will be banned로 바꿨을 수 있어요. 자, 좀 헷갈리시는 분들 일단 적으세요. 많이 바꾸다 보면은 보입니다. 예. 밴드가 나왔으니까 동사친구의 ED니까 수동의 의미가 남아있죠. 그쵸? 그럼 무조건 비동사가 나와야 되는 거예요. 그럼 비동사 시제는 뭘로 맞춰주고? 메인버브랑 맞춰주고. 그쵸? 그 다음 접속사 나오고. 그럼 되는 거예요. 그 that will be banned. 됐고요. 그리고 심지어 이분도 나왔고 주어 동사 나오네요. 이유가 말하지만 뭐라고요? says 대빠졌죠? 그 measure가 가리키는 말이 여기서 뭘까요? 그러면 sanction이겠죠. sanction의 다른 말이겠죠. 어떤 그 제재, 제한. measure는 어떤 그런 방법, 뭐 제도 그런 뜻이 있는데 그 measure들이 might 몇 퍼센트야? 50%죠. 여기서 동사는요? 동사 might be reviewed지요. 틀려도 좋습니다. 의견을 얘기를 하세요. 그래야지 기억에 오래 남거든요. 뭐 다시 재고될 수도 있지만 다시 한번 검토가 될 수도 있지만 뭐에 따라서요? depending on 뭐에 따라서죠. 뭐에 의존했으니까 따라서 뭔 일이 일어나는지에 따라서 유크레인에서요 그렇게 말을 하긴 했지만 그렇게 말을 할지라도 크렘린은 뭐라 했어요? vow to 동사원형. 그쵸? 뭐, 굳이 숙제를 내진 않겠습니다. vow라는 자체가 곳에서 많이 쓰진 않기 때문에 뭐를 약속했습니까? 저는요. 보복을 하겠다고요. European, as는 뭔 뜻인지 아직 모릅니다. 그쵸? 그러니까 모르는데 품사는 뭐죠? 접속사죠. 그 뒤에 주어 동사가 나오죠. 리포트가 동사죠. correspondent는요? 저 손으로 뭐 이렇게 했는데 패스한 거야? 패스? 패스! 뭐, 이거? 이거? 뭐라 어? 터는 사람들? 통신원? 네, 맞아요. 어원을 한번 볼게요. 리스폰드가 뭐죠? 응답하는 거. 코는요? 함께지요. 함께 응답하는 ENT가 들어간 뭐라 그랬어요? 제가요? 사람. 그렇죠? 레지던트 그러면 이제 주민이라는 뜻이 있고요. 공부하는 사람은요? 스튜던트잖아요. 그래서 이제 특파원 메리 모시기가 리포트를 하는 보도를 모스크바로부터 하 에즈가 무슨 뜻일까요? 에즈 하 로서는 그게 명사만 달랑 나왔을 때고요. 연서? 연서는 아니죠. 왜요? 시제가 틀리잖아요. has bowed 뭐 그런 거는 현재 완료고 그렇죠? 하 여기선 드시 듯이 뭐 듯이 이렇게 물어보지 말고 듯이 해요. 애즈가 뜻이 많거든요. 그래서 나올 때마다 제가 짚고 넘어가겠습니다. 예, 뭐 지금 뭐 그렇죠. 이게 뭐 쉬운 뉴스 토픽 자체가 이렇게 사실 쉬운 뉴스 아니었어요. 이게 한국에서 만약에 영어 클래스 90년도에 있었던 영어 클래스 정도면 어느 정도 수준일까요? 고급반이라 그러죠. 그 왜 뭐 CNN 청취반 그런 거. 실은 청취반에서도 이런 것들은 욕먹을지도 몰라요. 워낙에 또 뭐 그런 거여서. 근데 뭐 영어권 사람들을 봤을 때 고급 영어는 아닙니다. 그냥 평이한 영어 수준이에요. 평이한보다 조금 더. 뭐 이 정도를 들어야죠 우리가요. 내가 네. 이게 드시면은 네. 해석 어떻게 해야 돼요? 드시라고 해석을 해줬는데 뭘 해석을 어떻게 해? 한국말로 한번 해주세요. 아 한국말로? 네. 보복을 한다는 거예요. 네. 이 사람이 보도하듯이. 아... 그러니까 이 사람이 보도가 무슨 얘기인지 알았어? 네. 한 번 해줬는데 한 번 꺼야 너 부가 실력이 문제인데. 들어볼게요. 스크립트 안 보고요. 보겠습니다. After a week and plenty of meetings, the European Union has finally decided to impose sanctions on Russia
to take effect on Friday, Brussels time. While the final details are not yet known, it's believed they'll restrict the access of Russia's big oil companies to financial markets and expand the list of people and companies banned from the bloc. And even though the EU says the measures might be reviewed next month, depending on what happens in Ukraine, the Kremlin has vowed to retaliate, as Europe correspondent Mary Guerin reports from Moscow. Yeah, the opposite. 20, June. 30. 70. 40. 40. 거의 다. 거의 다. 30. 30. 예, 그쵸? 읽을 때는 뭐 거의 다 비슷비슷하게 되든 뭐 따라는 가세요, 그쵸? 그 많이 들으셔야 됩니다, 사실. 소리에 익숙해지는 게 문제예요. 그 들린다는 게 소리를 다 들이, 그 단어, 단어, 소리, 소리. 소리가 다 들리냐, 그 부분. 예, 예. 뜻은. 들어보시는 거죠? 예, 뜻은 알고 있으니까. 뜻은 뭐 사실 물어보지 않아요. 왜냐면 이미 다 알고 있으니까 소리가 내가 이거 딱딱딱딱 그 단어로 들리느냐를 물어보는 거예요. 그래서 아는 단어 들리는데 얼마나 걸려요? 아는 단어를 영어권에서 여러분들이 어떤 식으로 아침에 일어나서 TV 켜고 여기 라디오 듣고 산에서 라디오 듣고 계속 틈날 때마다 내가 이제 들어서 그러면 당연히 아는 단어 먼저 들릴 거잖아요. 그러면 아는 단어를 다 듣는데 몇 달이나 걸려요? 어떤 양을 구하세요? 제가 말씀드린 대로 영어를 어떤 언어든 쉽게 하는 방법은 없어요. 우리가 일본어를 배울 때 유리한 점은 문법이 같고 또 하나 좋은 게 뭐 있어요? 일본어요. 우리나라 소리랑 비슷한 소리가 꽤 있어요. 이렇게 소리가 이렇게 일본어가 만약 이만큼이면 우리말로 웬만한 걸 표현이 다 돼요. 쓰 이런 정도만 빼놓고 가츠 오브 씨 할 때 쓰 이런 것만 빼놓고. 근데 영어는 소리 세트가 우리랑 좀 틀리단 말이에요. 그렇죠? 소리가 틀려서 겹치지 않는 소리들도 있고 그 다음에 영어는 그 성조 있는 언어를 토널 랭귀지라고 해요. 토널 랭귀지 중국어나 그런 거는 이제 굉장히 그 톤에 따라서 그냥 아예 이 톤이냐 이 톤에 따라서 단어의 뜻이 달라지기도 하고 굉장히 심한 편이고 영어는 우리말, 우리말하고 일본말은 언어학에서는 모노톤이라고 해요. 거의 이제 톤이 없는 그냥 이렇게 가는 거. 영어는 그래도 성조가 조금 있는 편이에요. 그래서 그런 거에 우리가 익숙하지 않아서 못 듣는 게 있거든요. 한국분들이 저희가 나중에 듣기 연습하면 목요일날 제일 많이 놓치는 소리가 끝소리, 끝소리. 얘네가 좀 죽이는 소리. 조금만 작게 하면 못 들어요. 우리는 그냥 거의 첫 번째 소리, 두 번째 소리 비슷비슷하게 사운드가 크기가 나는데 그래서 뭐 그런 것까지 다 듣는다고 치고 아는 단어 다 듣는데 몇 개월, 6개월이면 돼요. 긴가요? 6개월이면 다 길지 않은 거예요, 사실요. 6개월 동안 하면은 아는 단어는 이제 거의 다 건져 있어, 거의 다. 네, 어느 순간 들려요. 네, 그래서 그렇게 하시면 돼요. 하시면 되고 오전반에 제가 뭐라 그러냐면은 저랑 공부하시고 저랑 공부하시면서 몇 달 공부하시면서 공부하는 방법 몸에 익혀가시고 기본 실력 좀 익혀가셔서 하루에 한 2시간씩 해서 꼬박꼬박 한 2시간씩 한다고 치고 공부를 스스로 해서 한 3년 정도 지나면 웬만한 의사표현은 다 가능하실 것입니다. 영어 실력이 많이 늘 겁니다. 라고 그랬더니만 저쪽에 질문이 그렇게나 오래 걸려요? 그래요. 그게 오래 걸리는 게 사실 아니에요. 그 제가 비유를 뭘 들었어요. 중고등학생들, 한국의 중고등학생들 그렇게 말랑말랑 하는 거를 하루에 2시간씩 영어 하잖아요. 수업시간 1시간 하고 자습하고 막 그러잖아요. 학원도 다니고. 그렇게 6년을 했는데도 요즘 초등학교부터 했는데도 안 되잖아. 자기 의사표현 못하잖아요. 근데 저랑 공부하고서 어느 정도 기본 실력 쌓은 다음에 하루에 2시간씩 내가 꼬박꼬박 노력해서 파트타임으로 공부해서 한 3년 지나서 자기 의사표현 다 할 수 있고 웬만한 거 다 볼 수 있으면 굉장히 빠른 거예요, 사실. 네. 뭐 가끔씩 그렇게 생각하시는 분도 있어요. 미스터 한이랑 공부하면 그러면 한 3개월이면 되지 않을까? 그러면 일어나지 않아요. 다만 같은 기간에 같은 기간 내에 제가 빨리는 도달하게 해드리지만 여전히 시간이 필요합니다. 6개월 정도 이제 한번 내가 듣는다고 생각하시면 어느 순간부터 어라 들리네 하고 될 거예요. 예, 그래서 들으시고요. 그 다음에 예, 됐습니다. 저기 How many actually the public TV channels are there in Australia? 그래서 public TV 채널은 뭐죠? 공영방송 채널이 몇 개나 있죠? 왜 TV 안 보세요? 다섯 뭐가 있어요? 다섯 개? 아니 다섯 개 아니에요. ABC하고 SBS예요. 그렇죠?
퍼블릭 TV 채널이에요. 근데 이제 그 뭐 제가 지금 여러분들에게 들려드리는 거 ABC, Australian Broadcasting Corporation인가 그럴 거예요 아마도. 근데 이제 그거를 들려드리는데 여기 혹시나 영어 실력을 정말 좀 이렇게 좀 어떤 깊이 있게 들어가시려면 ABC하고 SBS를 좀 많이 보세요. 그럼 이제 다큐멘터리 프로그램 같은 것도 많거든요. 그러니까 그 녹음도 더 잘 돼 있고 소리도 더 잘 들리고 뭐 좋은 프로그램 되게 많아요. 예, 뭐 SBS하고 ABC를 번갈아 보시면 그러면은 이제 그 다음에 말 그대로 양질의 그러니까 한국에서처럼 이제 정권의 나팔수 역할하는 그런 공영 방송이 아니에요. 여기는 프라임 미니스터를 까요. 그냥 공영 방송에서 나와 패널들이 나와서 이제 막 저기 뭐야 장관 비판하고 막 그냥 할 일이 그게 되게 자연스러운 문화예요 여기서. 근데 하여튼 그렇고요. 좀 보시고요.